যারা স্বপ্ন দেহের, চেতনত দেহের গদি। ঠিক না? দেহন দরহারও আছে তো, কিয়াত্তুন না কিয়াত্তুন তো যা ফরিবো। যারা যাইবা বা, যে দল অইবা, যে দল অইবা, ইসলামের বিরুদ্ধে অবস্থান নিয়ে, আলেম ওলামার বিরুদ্ধে অবস্থান নিয়ে, কোরআনের বিরুদ্ধে অবস্থান নিয়ে এই দেশে কোনো জালেম টিকে থাকতে পারে না। ঠিক কিনা বড় গরি হঅ? কিন্তু আমাদের তৌহিদি জনতা, আমাদের ঐক্যবদ্ধ থাকতে হবে। ঠিক কিনা? ঠিক কিনা? আমাদের চোখের পানি ফেলতে হবে। ইসলাম এমনে বিজয় হয় না, ইসলামের গোড়ায় রক্ত দিতে হয় এবং মুজাহিদদের চোখের পানি আল্লাহর দরবারে ফেলতে হয়। ঠিক কিনা বড় গরি হঅ? ওবা মুসলমান অল, আঁরা মনে গরির দে শুধুমাত্র ছাত্র জনতার আন্দোলনে এদেশ নতুনভাবে স্বাধীন অইয়ে, বাজি অল, শুধু তা নয়, এই দেশের যেই মজলুম মানুষগুলো চোখের পানি ফেলেছে, যার চোখের সামনে তার স্বামীকে ধরে নিয়ে ক্রস ফায়ারের নামে হত্যা করেছে, তার থেকে জিজ্ঞেস করুন, ওই স্ত্রী কত চোখের পানি ফেলেছেন, যাকে খুন করা হয়েছে, যাকে অপহরণ করে নেওয়া হয়েছে, যাকে হারিয়ে দেওয়া হয়েছে, আর পাওয়া যাচ্ছে না, তার ছেলেমেয়েরা কত চোখের পানি ফেলেছে। যেই সমস্ত ওলামায়ে একরামদেরকে গ্রেফতার করে জেলে নিয়ে বন্দী করে রেখেছে, চুরি করে নাই, ডাকাতি করে নাই, রাহাজানি করে নাই, জেনা ব্যভিচারি করে নাই, তাদেরকে শুধু কোরআনের কথা বলবার কারণে, ইসলামের পক্ষে কথা বলবার কারণে তাদেরকে গ্রেফতার করে নিয়ে জেলখানার অন্ধকার কুটিরের ভিতরে বন্দী করে রেখেছে, তারা কতই না চোখের পানি ফেলেছে। আর যাদেরকে জেলখানার মধ্যে তথাকথিত বিচারের নামে যাদেরকে হত্যা করা হয়েছে, তাদের কত চোখের পানি পড়েছে। এই রক্তগুলো আল্লাহর জমিনে পড়েছে, চোখের পানিগুলো পড়েছে, একটাও বৃথা যায় নাই। সবগুলোর বিনিময়ে, চোখের পানির বিনিময়ে, শহীদের রক্তের বিনিময়ে চূড়ান্তভাবে এই জালেমের পতন ঘটেছে। ঠিক কিনা জোরে বলেন মুসলমান? আল্লাহু আকবার। নারায়ে তাকবীর। আল্লাহু আকবার। শহীদের রক্ত বৃথা যেতে দেব না। বৃথা যেতে পারে না। শহীদের রক্ত। আল্লাহ বুঝিবার লাই তৌফিক দান গরক, আমিন হঅ। আল্লাহ আঁরারে উগ্গা বিজয় দান গরিগি। আল্লাহ ফরমাদ্দে, যেঁত্তে বিজয় আইবো, এঁত্তে দেইবা দে দলে দলে মানুষ ইসলামর মধ্যে প্রবেশ গরিবো। জোরে হঅ না সুবহানাল্লাহ। এহন আঁরা ইয়ানর নমুনা দেইত্তু ইনশাআল্লাহ। ঠিক কিনা বড় গরি হঅ। এহন আঁরা প্রকাশ্যে ওয়াজর মাহফিল, লক্ষ লক্ষ জনতা, আল্লাহ যারারে কবুল গরে তারা আইবো দেরি। এডে ন আইবো দে হদুন নাই নি? ন কা মাতিলে? এডে বেগ্গুন আইস্তো ন তো। ইসলাম বিজয় অইয়ে, মক্কা বিজয় অইয়ে, দলে দলে মানুষ ইসলামত প্রবেশ গরি গিয়ে। এর ভিতরে হদুন ইসলামর মধ্যে ন আইয়ে দে নাই? ন মাতর দে দেহন। ন আইয়ে দে নাই নি? আল্লাহু আকবার। এক সময় তাফসীরুল কোরআন মাহফিল অইন্যা ফারে। আজিয়া অর। তো অর হিসাবে আঁরা বিজয় অই, দলে দলে মানুষ বেগ্গুন মাহফিলত আইয়েরে ঠেটফিট গরি বইয়ন আছিল, বইয়ন না? চার দোয়ানত, বাজারত, আঁডত, গাঁডত আছে না নাই? ন কা মাতিলে? মসজিদ ভর্তি অই যন গই আছিল, আছে না নাই? আল্লাহ, আল্লাহ, আল্লাহ। কিয়া? আল্লাহ আর অনরে কবুল ন গরে দেরি আল্লাহ। অনরে আল্লাহ কবুল ন গরে। আল্লাহ যারে কবুল গরি গিয়ে, ইতেই মসজিদে প্রবেশ করবে। আল্লাহ যাকে কবুল করেছেন, সেই জান্নাতের প্রতীক হবে। ঠিক কিনা বড় গরি হন? আল্লাহ বুঝিবার লাই তৌফিক দান গরক, আমিন। إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا. আল্লাহর নবী হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লাহ পাক পরওয়ারদিগার আলম সম্বোধন গরিয়েরে ফরমার, হে নবী, অনর মেহনতর বিনিময়ে, অনর চোখর ফানির বিনিময়ে, অনর শরীলর রক্তর বিনিময়ে, অনর শরীলত্তুন ঘাম গেইয়ে দে ঘামর বিনিময়ে আল্লাহর নুসরত আই গিয়ে গই, আল্লাহর বিজয় আই গিয়ে গই, দলে দলে মানুষ ইসলামর ভিতরে প্রবেশ গরি গিয়ে। এবার অনে কি গরিবান? আল্লাহর শুকরিয়া আদায় গরিবা। কি গরিবা? فسبح بحمد ربك واستغفره إنه كان توابا। এ নবী, আল্লাহ বিজয় দান গরি গিয়ে, ইয়ানর উঅরে অহংকারী নয়, ইয়ানর উঅরে ফখর গরিবান দে নয়, ইয়ানর উঅরে শুকর গরিবান। আল্লাহ পাক পরওয়ারদিগার আলমর তসবিহ পাঠ গরিবান, তসবিহ। সুবহানাল্লাহ, জোরে, সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, ওয়ালা ইলাহা ইল্লাল্লাহ, জোরে, সুবহানাল্লাহ, ওয়ালা ইলাহা ইল্লাল্লাহ, সুবহানাল্লাহ, ওয়ালা ইলাহা ইল্লাল্লাহ। মুসলমান ভাই বন্ধু, আল্লাহ পাক পরওয়ারদিগার আলম এই সূরা যেত্তে নাজিল গরি গিয়ে, ইসলামর বিজয়র ঘোষণা দি ফেলাইয়ে, মক্কা বিজয় অইবো, দলে দলে মানুষ ইসলামত প্রবেশ গরিবো, আমি ইসলাম সুপ্রতিষ্ঠিত অই যাইবো গই। অবা, ইসলাম যদি কায়েম অই যায়, ইসলাম যদি সুপ্রতিষ্ঠিত অই যায়, আল্লাহ পাক পরওয়ারদিগার আলম আঁরার নবীরে দুনিয়াত ফাটাইয়ে দে ইসলামরে বিজয়ী গরিবার লাই, ইসলামরে প্রতিষ্ঠিত গরিবার লাই। ইসলাম যেত্তে বিজয় অই গিয়ে গই, আল্লাহর নবীর দরহার দুনিয়ার মধ্যে আর ন অইবো। কিছু কিছু সাহাবা বুঝি ফেলাইয়ে, আল্লাহ পাক পরওয়ারদিগার আলম যেত্তে ঘোষণা দিয়ে, ইসলাম বিজয় অই যাইবো, ইসলাম বিজয় অই গিয়ে গই, আল্লাহর সাহায্য আইবো, আল্লাহর সাহায্য আই গিয়ে গই, দলে দলে মানুষ ইসলামর ভিতরে প্রবেশ গরি গিয়ে। অ মিয়া সাহাবা বই বইয়েরে চোগর ফানি ফেলার, আহারে, আল্লাহর নবী তো দুনিয়াত্তুন যাইবো গই ফাল্লার। অ মিয়া সাহাবা যেত্তে কান্না আরম্ভ গরি গিয়ে, অন্যান্য সাহাবা একরাম অল প্রশ্ন গরের, ও আল্লাহর নবীর সাহাবা, অনে হেন্তে কা লাইগ্গন? এই সূরা নাজিল অইয়ে দে, এডে তো হাঁদিবার হনো হতা নাই। আল্লায় আঁরারে বিজয়র সুসংবাদ দিয়ে, আল্লায় আঁরারে সাহায্যর সুসংবাদ দিয়ে। আল্লাহ পাক পরওয়ারদিগার আলম ইসলামর ভিতরে দলে দলে মানুষ প্রবেশ গরিবো দে ইয়ানর সুসংবাদ দিয়ে। আঁরাত্তুন খুশি অওয়া ফরিবো দে না, অনে হেন্তে কা লাইগ্গন? মুসলমান ভাই বন্ধুগণ, এ হতা হনর ফরে সাহাবা হাঁদি হাঁদি ফরমার, অবা তোঁয়ারা ন জানো, আঁত্তুন বুঝা থাইয়ের দে, আল্লাহর নবী আর দুনিয়াত বেশি দিন ন থাইবো। আল্লাহর নবীরে আল্লায় দুনিয়াত্তুন লই যাইবো গই। অবা আল্লাহর নবীরে ন দেহি কেনে থাইক্কুম? আল্লাহর নবীর চেয়ারান দেইলে আঁরার কলিজা ঠান্ডা অই যায়। আল্লাহর নবীর চেয়ারা ন দেইলে আঁরা বরদাস্ত গরি ন ফারি। میں دور ہوں مجبور ہوں اے سید عالم، دیدار دکھاتے نہیں آواز سنا دو، دیدار دکھاتے نہیں آواز سنا دو، رخسار سے برقع کو ذرا پردہ اٹھا دو، للہ مجھے حسن خدا داد دکھا دو، للہ مجھے حسن خدا داد دکھا دو۔ এ মুসলমান ভাই বন্ধু অল, সাহাবা হদ্দে, আল্লাহর নবীরে ন দেহি কেনে থাইক্কুম? এ হতাল্লাই চোগর ফানি ফেলাই ফেলাই হাঁদিদ্দে। এবার সাহাবা আল্লাহর নবীর দরবারত গিয়ে, ইয়া রাসূলুল্লাহ, অমুক সাহাবা হদ্দে, অনর নাকি ইন্তেকালর ঘোষণা সূরায়ে নসরর ভিতরে আছে, হতা সহি না? আল্লাহর নবীয়ে ফরমার, অবা বিলকুল সহি হতা, সেই দিন বেশি দূরে নয়, আঁই তোঁয়ারারে ছাড়ি যাইয়ুম বই। এ ভাই বন্ধু অল, সাহাবা একরাম অলর ভিতরে কান্নার রোল ফরি গিয়ে গই। ও ভাই বন্ধু অল, আল্লাহর নবী দুনিয়াত্তুন যাইবো গই, দুনিয়াত্তুন যাইবো গই দে এ হতাল্লাই আল্লাহর নবীরে আল্লায় কিছু আমল দিয়ে। এক নম্বর আমল অইয়ে দে আল্লাহর তসবিহ পাঠ গরিবা, আল্লাহর তসবিহ পাঠ গরিবা। তসবিহ পাঠ গরিবা মানি সুবহানাল্লাহ, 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 বেশি বেশি ফরিবা। নাসরুল্লাহি ওয়াল ফাতহ, ফাসাব্বিহ বিহামদি রাব্বিকা, ফাসাব্বিহ, তসবিহ ফরিবা, বিহামদি রাব্বিকা, তোমার প্রভুর প্রশংসার মাধ্যমে। واستغفره, 2 নম্বর হাম গরিবা, গুনাহ মাফ চাইবা, গুনাহ মাফ চাইবা। কি মাফ চাইতো হইয়্যে দে বড় গরি হন। আঁরার নবীরে আল্লাহ হদ্দে, আল্লাহর প্রশংসা পাঠ গরো, আল্লাহর নামে তসবিহ পড়ো এবং আল্লাহর হাছে গুনাহ মাফ চও। আল্লাহর হাছে কি চাইতো হইয়্যে দে? গুনাহ মাফ চাইতো হইয়্যে দে। এ মুসলমান রে বন্ধু অল, আঁরার নবীত্তুন গুনাহ আছিল না? ছোড গরি কা হইলেন? আঁরার নবীত্তুন গুনাহ নাই, হনো নবীত্তুন গুনাহ নাই। গুনাহগার নবী, গুনাহগার মানুষ নবী অই ন ফারে। গুনাহগার মানুষ কি অই ন ফারে? ছোড গরি কা হইলেন? গুনাহগার মানুষ কি অই ন ফারে? ও গুনাহগার মানুষ নবী হত্তুন অইবো? ইমাম সাবে যদি গুনাহ গরে, ইমাম রাইবা না? ন মাতের দে দেহন নি। ইমাম সাবর তো গুনাহ নাই হইদ্দে নয়। ইমাম সাবর গুনাহ যদি অনে দেহি ফেলো, ইমাম ইবার ফিছনে অনে একতেদা গরিবা না? আঁরার এডে মানুষ উগ্গুয়া ইমামর ফিছনে নমাজ ন ফরের। কিয়া নমাজ কেন ন ফরর উয়া? হদ্দে ইমাম সাব ইবা টেলিভিশন চায়। ইতে ফত্তিন চার দিয়ান দোষ নয়। ইতার ফোয়া ফত্তিন চার দিয়ান দোষ নয়। ইতার মাইয়াফোয়া লেন্ডা লেন্ডা বাজারত ঘুরের দিয়ান দোষ নয়। ইমাম সাবে টেলিভিশন চায় দিয়ান বড় কবিরা গুনাহ গরি ফেলে। তবে ন চঅন দরহার। আঁই চঅনল্লা বুলি উৎসাহিত গরিদ্দে নয়। তো মানুষে ইমাম সাবর সামান্য দোষ দেহিলে এই ইমামর ফিছনে নামাজ ন ফরে, এই ইমামরে ইমাম বানাইবাল্লা রাজি নাই। নবীত্তুন যদি গুনাহ থাহে, নবী ইবা নবী কেন অইবো? এক্কা মাতো। ইমাম সাবে কোরআন বানায় না? ন মাতের দে দেহন নি। ইমাম সাব আল্লাহর ফক্কত্তুন কোরআন আনি আঁরারে উনায় না? না, কোরআন আনি উনায় দে আঁরার নবীয়ে। জন্নতর হতা হইয়্যে দে নবীয়ে, জাহান্নামর হতা হইয়্যে দে নবীয়ে, কোরআনরে কোরআন হইয়্যে দে নবীয়ে, হাদিসরে হাদিস হইয়্যে দে নবীয়ে। হাদিস ইবা হাদিস অয় না নয় আঁই ন জানি, কোরআন ইবা কোরআন অয় না নয় আঁই ন জানি, জন্নত আছে না নাই আঁই ন জানি, জাহান্নাম আছে না নাই আঁই ন জানি, ফুলসেরাত আছে না নাই আঁই ন জানি, আঁরার নবীয়ে হইয়্যে দে আঁরা বিশ্বাস গরি। ঠিক কিনা বড় গরি হন? যেই নবীর হতার উঅরে ন দেহি দে জিনিসরে বিশ্বাস গরা যায়, ন জানি দে জিনিসরে মানি লওয়া যায়, অবিশ্বাস্য জিনিসরে বিশ্বাস গরা যায়, এই নবীয়ে যদি গুনাহ গরে, এই নবীর হতা মাইনষে কেনে বিশ্বাস গরিবো? ঠিক কিনা বড় গরি হন? এ হতাল্লাই আঁরার নবী মক্কি জীবনত মিয়া নবুয়তর আগে 40 বছর মক্কা নগরীর মধ্যে ঘুরাফিরা গরি গিয়ে। আঁরার নবীর হনো দোষ মক্কাবাসী অলে জীবনত বয়ান গরি ন ফারে। নবী ইবা খারাপ মানুষ, নবী ইবা মিছা হতা হয়, নবী ইবা আমানতর খেয়ানত গরে। না, না, নবীরে নবী ন মানের। মগর তারফরও হদ্দে নবীর চরিত্র বড় ভালা। জোরে হন সুবহানাল্লাহ। নবীত্তুন গুনাহ আছে না? ন কা মাতিলেন? নবুয়তর আগে, নবুয়তর ফরে। নবুয়তর আগেও গুনাহ নাই, নবুয়তর ফরেও গুনাহ নাই। সগিরা গুনাহও নাই, কবিরা গুনাহও নাই। ঠিক কিনা বড় গরি হঅ। নবী অলত্তুন কিছু ভুল অয়। কি অয় দে? ন মাতে কা? ভুল অয় দে। গুনাহ ন অয়। কি অয় দে? ন মাতে দে দেহন। ভুল অয় দে। কি ন অয়? ভুল অইলে গুনাহ ন অয়। ভুল অইলে মানুষ উগ্গুয়া রোজা রাইক্যে। আতেক্কে মিক্কে সোমবারকে রোজা রাইক্যে দে। ঘরত গেইয়্যে, ফানির তিরা লাইগ্যে। টেবিলর উঅরে জগ আছে, গেলাস আছে। ঢালিয়েরে গরগরাই হাই ফেলাইয়্যে। ভুল গইজ্জে না ন গরে? ন মাতে দে দেহন। ভুল অইয়্যে না? রোজা ভাইঙ্গে না? হ্যাঁ, ভাইঙ্গে? ন ভাঙ্গে? ভুলে যদি ফানি হাই ফেলায় রোজা ন ভাঙ্গে। ভুলে ভাত হাই ফেলাইলে রোজা ন ভাঙ্গে। ভুলে চা হাই ফেলাইলে রোজা ন ভাঙ্গে। ভুলে ফেট ভরিয়েরে বিরিয়ানি হাই ফেলাইলে রোজা ন ভাঙ্গে। জোরে হন সুবহানাল্লাহ। এতল্লাই ফেকার কিতাবত মসলা আছে দে, হনো মানুষে যদি রোজা রাহি হার, অনে দেইক্যো। যাইয়েরে মনত গরে, এই, তুই রোজা রাইক্যোস না নে? হঅ দে কিল্লাই? হয় দে তুঁই চাইবা মানুষ ইবা। ইবা কি দুর্বল মানুষ না শক্তিশালী মানুষ? যদি ইবা শক্তিশালী মানুষ অইয়্যে দে বাধা দিবা। কিরে ওডা তুই রোজা রাইক্যোস হস কা, হর কা। আর যদি ইবা দুর্বল অইয়্যে দে অয়, হয় দে ইবারে হাইতো দঅ। জোরে হন সুবহানাল্লাহ। আগে ইবা হউক, ফেট ভরি হাই ফেলক, ফেট ভরি হঅনর ফরে হইবা দে, ওডা তুই তো রোজা রাইক্যোস ফানলার। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আঁই তো রোজা রাইক্যি, তাড়াতাড়ি কুলি গরি ফেলার। মগর ফেডত হদুন গেইয়্যে দে বাইর গরি ফারিবো না? ন কা মাতিলে? ফেডও ভরি গিয়্যই, রোজাও অই গিয়্যই। জোরে হন সুবহানাল্লাহ। ফেডও ভরি গিয়্যই, রোজাও অই গিয়্যই। আল্লাহ, আল্লাহ, আল্লাহ। এ মুসলমান ভাই বন্ধু অল, ভুল গরি হাই ফেলাইলে রোজা ন ভাঙ্গে। ভুল গরি হাই ফেলাইলে গুনাহ ন অয়। ভুল গরি গরি ফেলাইলে গুনাহ ন অয়। মুসলমান ভাই বন্ধু অল, হনো হনো নবীত্তুন মাঝে মধ্যে ভুল অই গিয়্যে। ভুল এগিন গুনাহ নয়, ইন মানুষ হিসাবে ভুল অইয়্যে। মগর এগিন গুনাহ নয়। তবে এরও বেশকম আছে। ভুল দুটো অইলদে। হদিন ভুল অইয়ে দে, নিজর হাজর মইধ্যে ভুল অইয়ে দে। নিজর হাজত। ন হঅন আছিল হেই ফেলাইয়্যি। ন গরন আছিল গরি ফেলাইয়্যি। এন্ডইল্যা নিজর হামত ভুল অইবো দে। ভুল অইলে হডে অইবো দে? নিজর হামত। ওহির ক্ষেত্রে খতায়ে ইজতিহাদিও ন অইবো। ভুলও ন অইবো, গুনাহও ন অইবো। জোরে হঅ না সুবহানাল্লাহ। আল্লার ফক্কত্তুন যে ওহি বন্দার হাছে ফোঁছাই দিবার লাই আল্লায় নির্দেশ দিয়ে, এই ওহির ভিতরে নবীত্তুন ভুলও ন অইবো, খতাও ন অইবো, খতায়ে ইজতিহাদিও ন অইবো, ভুলিও ন যাইবো। জোরে হঅ না সুবহানাল্লাহ। ভুল অইলে হডে অইবো দে? ব্যক্তিগত হাজত। যিনর লয় শরীয়তর লয় সম্পর্ক নাই, এডে ভুল অইবো দে। মূল হামর মইধ্যে ভুল ন অইবো। হযরত আদম আলাইহিস সালাতু ওয়াস সালামরে নিষিদ্ধ ফল ন হাইবার লাই হইয়্যে, হাই ফেলাইয়্যে। ব্যক্তিগত আমলর ভুল, ইবা হনো নবুয়তর ভুল নয়। আদম আলাইহিস সালাতু ওয়াস সালামরে নবী বানাই যেত্তে দুনিয়াত ফাটাইয়্যে, আল্লাহ যিয়ান ফোঁছাইতে হইয়্যে, বরাবর ফোঁছাইয়্যে, এডে বিন্দুমাত্র ভুল ন গরে। হনো নবী এডে বিন্দুমাত্র ভুল ন গরে। হেফাজত হনে গরে দে, বড় গরি হন। ন কা মাতিলেন? হেফাজত হনে গরে? এবে বন্ধু অল, হনো নবীয়ে গুনাহ ন গরে। আঁরার নবী তো মোটেও গুনাহ ন গরে। তারফরও আল্লাহ ফরমাদ্দে, "ওয়াস্তাগফিরহু", গুনাহ মাফ চঅ, আল্লার হাছে গুনাহ মাফ চঅ। এ হতান আল্লায় আঁরার নবীরে কিয়ল্লাই হইয়ে? এক নম্বর জওয়াব অইয়ে দে, উম্মতরে শিখাইবার লাই। উম্মতরে শিখাদ্দে, উম্মত, যেত্তে মউত হাছে আই যাইবো গই, মউত হান চাবার গোড়াত আই যাইবো গই, এ সমর মইধ্যে দুইয়ান হাম বেশি বেশি গরিবা। এক নম্বর আল্লার প্রশংসা বেশি বেশি গরিবা, আল্লার তসবিহ বেশি বেশি ফরিবা, জিকির বেশি বেশি গরিবা। দুই নম্বর ইস্তেগফার বেশি বেশি গরিবা। ও বুড়া বুড়ি মুরব্বি অল, ও জওয়ান বে বন্ধু অল, যারাত্তুন মিয়া বিয়ারাম গিয়ে গই, বেশি দিন ন বাঁচিবা ফান ফান লাগের, অথবা বয়স গিয়ে গই, বেশি দিন ন বাঁচিবা ফান ফান লাগের। ও বাজি অল, খবরদার, গুনার মইধ্যে লিপ্ত ন অইবা। উগ্গা আতত তসবিহ ছাড়া লই শুধু ফরাত থাইবা, সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, ওয়ালা ইলাহা ইল্লাল্লাহ, সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, ওয়ালা ইলাহা ইল্লাল্লাহ, সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম, সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। বেশি বেশি ফরিবা। সহিহ বুখারীর হাদিস, কালিমাতানি খাফিফাতানি আলাল লিসান, সাকিলাতানি ফিল মিজান, হাবিবাতানি ইনদার রহমান, সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। আল্লাহর নবী বলেছেন, দুটি কলিমা এমন আছে, এমন আছে, যেই দুই কলিমা জবানের মধ্যে বড় হালকা, অনত্তুন ফত্তে হষ্ট ন অইবো, মিজানর ফাল্লাত বড় ভারী। অ মিয়া, মিজানর ফাল্লার মধ্যে সওয়াব বেশি, বড় ভারী। তিন নম্বর, আল্লাহর হাছে বেশি প্রিয়। এই দোয়া তসবিহ বেশি বেশি ফরিবান। অবা, আঁর মুখে মুখে ফরন, সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম, সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম, সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। ও বুড়া বুড়ি মুরব্বি অল, অবা, হতদিন বিড়ি হাইবা, হতদিন আদা জর্দা হাইবা, এক্কিনি গরি কবরর হতা চিন্তা গর। মউত হত্তে আইবো ন জানি, মউত যেত্তে নিকট অইবো। আল্লার নবীরে আল্লায় শিক্ষা দিয়ে দে, হে নবী, অনে তসবিহ বেশি বেশি ফরিবা, আল্লার নাম বেশি বেশি লইবা। দুই নম্বর, আল্লার হাছে বেশি বেশি গুনাহ মাফ চাইবা। ইন্নাহু কানা তাওয়াবা, কারণ আল্লার নাম অইয়ে দে তাওয়াব। আল্লায় মানুষর তওবা কবুল গরে। বন্দা যেত্তে আল্লার হাছে তওবা গরিবার লাই আইয়ে, সাথে সাথে হনে কবুল গরি লইবো, বড় গরি হঅ। বাজ আ, বাজ আ, ہر آنچ ہستی باز آ، گر کافروں گبروں بت پرستی باز آ۔ این درگہ ما درگہ نومیدی نیست، صد بار اگر توبہ شکستی باز آ۔ বন্দারে আল্লাহ ডাহের, ও বন্দা আইয়ো, আঁই তোঁয়ার গুনাহ মাফ গরি দিয়ুম। ও বন্দা আইয়ো, আঁই তোঁয়ার তওবা কবুল গরিয়ুম। এ হতাল্লাই বাজি অল, যেত মওতর হাছে যাইবা, এত আমল বাড়াই ফেলা ফরিবো। হাদিস শরীফর মধ্যে আছে, সূরায়ে ইজা জা নাজিল অনর ফরে আল্লাহর নবী নামাজর ভিতরে যাই, আমি এক তসবিহ ফরিয়েরে সুবহান রব্বিয়াল আজিম ফরনর ফরে আল্লাহর নবী আরো বেশি লম্বা গরি তসবিহ ফইত্তো, সুবহানাকা রব্বানা ওয়া বিহামদিকা, আল্লাহুম্মাগফির লি। হযরত আয়েশা সিদ্দিকা বলেন, আল্লাহর নবী মৃত্যুর আগদি সিজদার মধ্যে যাই, আমি সুবহানাকা বেশি বেশি ফইত্তো, সুবহানাকা রব্বানা ওয়া বিহামদিকা, আল্লাহুম্মাগফির লি, সুবহানাকা রব্বানা ওয়া বিহামদিকা, আল্লাহ রব্বানাগফির লি, রব্বানাগফির লি। আয় আল্লাহ, আঁর গুনাহ মাফ গরি দঅ, আয় আল্লাহ, আঁর গুনাহ মাফ গরি দঅ, আয় আল্লাহ, আঁর গুনাহ মাফ গরি দঅ। নবীত্তুন যদি গুনাহ মাফ চাআ ফরে, ও ঢেমশা এলাকার মানুষ, অনত্তুন গুনাহ মাফ চাআ ফরিবো না? ন কা মাতিলে? গুনাহ আছে না? লা, লা, লা। এ মুসলমান ভাই বন্ধু অল, ডর ন লাগে না? গুনাহ লইয়েরে কবরত কেনে যাইয়ুম? ও ভাই, এক্কেনে ভয় ন লাগে না? ও বাজি অল, খবরদার, বেনমাজি অই ন মরিবা, তওবা ন গরি ন মরিবা, গুনাহ মাফ ন চাইয়েরে ন মরিবা, গুনাহ ন ছারিয়েরে ন মরিবা। বাজি অল, গুনাহ ছারি দিয়ো, আল্লাহর হাছে তওবা গরো, গুনাহ মাফ চঅ, নমাজ সানরে ফাক্কা ফাক্কি ভাবে ধরো, নমাজি বনি, ইমানওয়ালা বনি কবরত যঅ। আল্লাহ বেয়াগ্গুনরে তৌফিক দান গরক, আমিন। আহা, আঁরার দেশর মানুষ এক্কেনে বেয়ারাম অইলে আর নমাজ ন ফরে। ন রব। গা জ্বর উইট্টে নমাজ ন ফরে। এক্কেনে মাথা বেথা মিক্কা লাগে নমাজ ন ফরে। ওবা, ওবা, মসজিদত ন আইয়ে কা, হদ্দে গা জ্বর উইট্টে দে। ওবা, নমাজ ন ফরের কা, হদ্দে বেয়ারাম অইয়ে দে। আশরাফিয়া হাসপাতালত ভর্তি গরাইয়ে, আর নমাজ ন ফরে। লা, লা, লা। এ মুসলমান ভাই বন্ধু অল, উগ্গা মানুষ, আমি 70 বছরর নমাজি, 60 বছরর নমাজি, 60 বছরর মধ্যে বেয়ারাম অইয়ে, বেয়ারাম অনর উয়ারে উয়ারে নমাজ ছারি দিয়ে। একদিন গেইয়ে, দুদিন গেইয়ে, তিন দিন গেইয়ে, 5 দিন গেইয়ে, 7 দিন গেইয়ে, 10 দিন গেইয়ে, 15 দিন গেইয়ে। 15 দিন ফর আল্লাহর বন্দা এন্তেকাল অই গিয়ে গই। ও বাজি অল, অনর হোয়াল্লান তো বেশি খারাপ অইয়ে। 60 বছর ফইজ্জন্ত নমাজ ফরিলা, কবরত যাইবার আগদি কেনে বেনমাজি অইলা? কবরত যাইবার আগদি কেনে বেনমাজি অইলা? এ হতাল্লাই বাজি অল, অসুখ অইবো, বেয়ারাম অইবো। বেয়ারাম অইলে নফল ফরানি মাফ, নফল অনত্তুন ফরা ন ফরিবো, সুন্নত অনত্তুন ফরা ন ফরিবো। ও বাজি অল, ফরজ সান ন ছারিবা, ফরজ সান ন ছারিবা। ফজরত দুই রাহাত ফরজ, জোহরত চাইর রাহাত ফরজ, আসরত চাইর রাহাত ফরজ, মাগরিবত তিন রাহাত ফরজ, এশার অক্তর মধ্যে চাইর রাহাত, বিতিরত তিন রাহাত। এই নমাজ সিন ফরিবা। হুজুর, বেয়ারাম অইলে কেনগরি ফরিগম? যেনে ফারো এনে ফরিবা। থিয়াই ফাইল্লে থিয়াই ফরিবা, বই ফাইল্লে বই ফরিবা, আমি শুই ফাইল্লে শুই ফরিবা। যেতন ফইজ্জন্ত হুঁশ আছে, জ্ঞান আছে, খবরদার নমাজ ন ছারিবা। হাসপাতালত ভর্তি অইবা, ডাক্তররে হইবা দে বা, আঁর বাফত্তুন নমাজ ফরা ফরিবো। অনে হইবা ন বা, আঁত্তুন অক্তে অক্তে নমাজ ফরা ফরিবো। ওবা, অনরে তো আইসিইউত রাহা ফরিবো। হনো অসুবিধা নাই। এমন আইসিইউত যাইয়ুম, যে আইসিইউর মধ্যে ফাঁচ অক্ত নমাজ ফরিত ফারি, ফাঁচ অক্ত নমাজ ফরিত ন ফাইল্লে আইসিইউর মধ্যে আঁই ন যাইয়ুম, ঘরর মধ্যে কলমা ফরি ফরি মরিগম, আইসিইউত যাইয়েরে বিয়াড়াই তাহি, বেগানা মাইয়াফোয়ার সামনে ন মরিগম। ঠিক কিনা বড় গরি হঅ? আরে, আঁরার বাফ অক্কল মারা গেইয়ে, দাদা অক্কল মারা গেইয়ে, মানুষর সামনে ন মিয়া ঘরর মধ্যে মারা গেইয়ে। চাইরোডা হদে আত্মীয় স্বজন অল বই বইয়েরে কলমা ফরের, উন্দি গুরা গুরা ফোয়া অল বই বইয়েরে ইয়াসিন সুরা ফরের, যাতে গরি জান্নান বাইরতে সহজ অয়। ফাশদি বই বই কলমা ফরের, যাতে গরি মুখদি কলমা বাইর অয়। অ বাজি, হাসপাতালত মরিবা, আইসিইউত মরিবা, কলমার আওয়াজ হানে ন উনিবা, কোরআনর আওয়াজ হানে ন উনিবা। নাফাক বিছানাত নাফাক মানুষ অলর সেবাত তাহিয়েরে অনে মারা যাইবা। খবরদার বাজি অল, এন্ডইল্লা ন অয় মতো আল্লাহর হাছে সাহায্য চাইবা, চেষ্টা গরিবা। আল্লাহ বেয়াগ্গুনরে তৌফিক দান গরক, আমিন।